เลย ให้เครดิตผู้แต่งกับคนทำดนตรีด้วย ได้ยินเสียงเพลงใจมันเต้นตึ๊บตึ๊บ ฟ้าวแต่งตัวปึ๊บ เอาใส่คะแนน อยู่ในนี้บุญแถมนี้ รถแห่ขออนุญาตเด้อแม่ มื้อนี้อีหล่าขอม่วน จะไปโดนนะลูกเด้อ บ่ต้องโทษสวนให้มันยากดอกนะ อาดงว่าพาดีนะ งัดออกมาท่าเต้นกวนๆ เต้นให้หยุดกวน เดาให้มันแอ่วลอน เดาให้สุดๆ ให้หลุดโลกไปเลย อ้ายเอ๋ย มาเดากับน้องบ่ กระโดดมาเด้ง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  กระโดดมาเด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 า ผู้แสบผู้สาว ผู้บ่าวสาว กระโดดมาเด้ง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  กระโดดมาเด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 า ผู้แสบผู้สาว ผู้บ่าวสาว มาเดาใส่เสียงเพลง ตะกี้ก็เด็กน้อยเนาะ ก็ฮ้องได้เนาะ ได้ยินเสียงเพลง ใจมันเต้นตึ๊บตึ๊บตับตับ ขาแข้งขยับ มันขยับออกมา อยู่ไปซ้ำเฒ่า เศร้าหลายชีวิตมันเด้ง ไอ้ดองไอ้เด้ง เด้ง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  แสงเต้น เอาซ่า เอาหวังใจจะมาแพ้ลงจากลงไหนเขา กระโดดมาเด้ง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  กระโดดมาเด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 า ผู้แสบผู้สาว ผู้บ่าวสาว กระโดดมาเด้ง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  กระโดดมาเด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 า ผู้แสบผู้สาว ผู้บ่าวสาว มาเดาใส่เสียงเพลง ได้ยินเสียงเพลง ใจมันเต้นตึ๊บตึ๊บตับตับ ขาแข้งขยับ มันขยับออกมา อยู่ไปซ้ำเฒ่า เศร้าหลายชีวิตมันเด้ง ไอ้เดินไอ้เด้ง เด้ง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  ใส่เต้นหมดหัว เอาเด้งลูกหลานเด้ง ไปเอาดีได้แน่เนี่ย เพลงนี้อาจารย์หล่อนาบังเป็นคนแต่งนะคะ เรียบเรียงโดยอาจารย์สอนสารคามนะคะ สวยๆ นะคะ สวยๆ ให้หลานนะคะ เพลงนี้ชื่อว่าจังได๋ก็ลูก ไอดอนไอเด้งค่ะ ไอดอนไอเด้ง เพลงผู้ใด เพลงน้องไอซ์ ศรีวิไลค่ะ อ๋อ เพลงน้องไอซ์เด้อค่ะเด้อ นะคะ ฝากไปนำแน่เด้อ ตั้งแต่เพิ่นเป็นสาวสมัยพุ้นเด้อ สาวสมัยตะกี้เสียงพุ้นละ เดี๋ยวนี้ก็จังหวะนั้นแหละค่ะ อาจารย์เทก อ๋อ เรียบเรียงใช่ไหมคะ อาจารย์เทกคอนสาร เรียบเรียงโดยอาจารย์เทกคอนสารนะคะ แต่งโดยลุงหล่อนาปังนะคะ ฝากไปฟังได้นะคะที่ช่องยูทูบลำเพลินมิวสิกด้วยค่ะ จักปีแล้วเนาะเพลงนี้เนาะ 4 ปีแล้วไหมคะ 4 ปีแล้วติ 4 ปี โอ้ บ่ทันโดนปานใดดอก 4 ปีนึงเนาะ ขอบคุณค่ะ เอาป่านี่ ต่อไปนะคะ ขอบคุณค่ะ เราจะพาท่านผู้ชมไปพบกับน้องธิดาลาวศรีวิไลค่ะ เอาไหมบอก โอเค เราจะพาทุกท่านไปพบกับน้องธิดาลาวศรีวิไลค่ะ มาสิไปกับไปโลดเนาะ เพลงเดียวกับไปโลด โอ้ สิไปกับไปโลด เอาก็จะไปอีหลอยเนาะ เอา ขันสิไปกับไป ขันสิมากับมา มากับมา ไม่แดงมารอทางไหนเนาะ แต่น้ำแดงอยู่ศาลากลางว้า อ้าว ธิดาลาวไปไหนคะ เกิดหยังขึ้นบ่ เอา อ่านออก อ่านออกบ่ ไหนคะ เจ้าไปอ่านดู เจ้าไปอ่านดู โอ้ย ไหนคะ เวลาจังไหนลูก อ่านมันก็นะ I love you ว่าซั่น เลิฟไผเนาะบาด เลิฟไผล่ะลูก เลิฟไผล่ะ I love you ธิดาลาวค่ะ เอา เป็นหยังบาด พ่อคือบ่มาให้เนาะบาด เออ เป็นหยัง สิเฮ็ดหยังเนาะบาดนี่ ค่ะ สิเฮ็ดหยังเนาะ โอ้ยน่ะ สิเฮ็ดหยังเนาะ เป็นหยังเนาะ มี เออ นั่งไง เนี่ย เล่นนำเขาแน่ เล่นนำเขาแน่ เดี๋ยว จ้า เขาพาเล่นหยังบุ นี่คือใช้รอบบาด เจ้าสิพาเล่นหยังเด้อ มาลุ้นนำกัน เห็นม่อนซ้อนผ้าบ่ฮึ มาลุ้นนำกันว่าธิดาลาวสิพาเล่นหยังมื้อนี้ เห็นม่อนซ้อนผ้าหรือเปล่าคะ จะมันม่วนหลาย พ่อกับแม่หันไปพร้อมกันก่อน เพราะว่าเป็นความลับเหรอคะ โอ้ บ่เป็นความลับแล้ว อีหยังมาบาดนี่ โอ้ย หม่องจิตบ่นี่ โอ้ย อีหยังมาบาด ว่าติดแขนพ่อมาหามาบ่ได้แล้วเนาะ เออ โอ้ เขาว่าเด้ เออ สุขสันต์วันพ่อ ว่าซั่นว่า โอ้ย คักขนาด เออ เซอร์ไพรส์พ่อจนว่าพ่อสิหายใจบ่ออกบาดนี้ เอาอันอิหยังก่อน เจ็บใส่พันคอพ่อไว้ก่อน สุขสันต์ลืมต่อเต่ามาใส่ต่อ ใส่ต่อเต่าทีหลัง ต่อเต่าหน่อยๆ อันมันย่ำแล้วผู้ใดล่ะสิเป็นคนเอาออก มันเป็นต่อเต่าเลยค่ะ มันมีหยัง ต่อเต่า สาวเสือดิ สาวเสือดิ โอ้โห ผู้ใดล่ะ มันเป็นขอไข่หรือบอใบไม้เนาะนั่นเนาะ เออ ขอไข่ เออ ขอไข่ ขอไข่เนาะนั่นล่ะ เราก็ขอไข่ อีหยังเนาะบาดนี้ คือได้ยินแต่เสียงแกรกๆ เนาะบาดนี้ ขนมเค้ก เออ ขนมเค้กบ่นี่ โอ้ย บ่เห็นดอกของหนูบังหมดแล้ว เออ โอ้ย นี่มันเด้อ โอ้ยเนาะ บาดนี้นี่ พี่มังกรมาแล้ว เอานั่นล่ะพ่อ เอามานั่งนี่ คือเฮ็ดถึงนั่นล่ะบาด อันนี้นี่เอามาใหม่แล้วเอาขึ้น เอาไว้เราขึ้นมานี่ บอ อันที่ อันนี้นะคะ เป็นสุขสันต์วันพ่อนะคะ เงินพวกนี้นะคะ เราจะเอามาให้พ่อปู่ เออ สร้างเวทีนะคะ เราได้มาจากไหน เราได้มาจากงานหลวงบ้านเสาหลีกนะคะ เป็นงานทิป งานรางวัลน้ำใจที่ ค่ะ มอบให้พวกเรามานะคะ เราขอมอบให้ พ่อปู่นะคะ เพื่อจะเอามาสร้างเวทีไม่สูงไม่ใหญ่ค่ะ ประมาณ แค่ 18 เมตรไม่ใหญ่หรอก 18 เมตรเอง ไม่ใหญ่หรอก แต่ว่าให้ซีดีถามมันเป็นคน ค่ะ การผู้ใดสิเป็นคนซอยพ่อ แกะออกแล้วว่าติดครับ ติดแม่แล้วผู้ติดเลย เอา ไม่ยักบาทหนึ่ง โอ้ สาธุ บ่คิดว่าลูกเต้าสิเฮ็ดจังซี่เนาะ กะกีตาร์เขาออกบ่ได้ เพราะว่าลูกล็อกไว้แล้ว ล็อกใส่คอไว้เลย ออกบ่ได้เลย มื้อนี้ก็ถือว่าเป็นมื้อวันพ่อเนาะ เป็นมื้อวันพ่อแห่งชาติ วันกตัญญูก็ว่าได้ ถึงแม่นพ่อสิบ่แม่นพ่อแท้ๆ ของหมู่เจ้า แต่พ่อก็ฮักหมู่เจ้า ส่ำลูกแท้ๆ ของพ่อผู้หนึ่ง ถึงแม่นหมู่เจ้าสิบ่แม่นสายเลือดของพ่อ แต่พ่อก็มีสายเลือดเป็นหมู่เจ้าคือเก่า มีหมู่เจ้าเป็นสายเลือด มีหมู่เจ้าเป็นสายใจสายใย มีหมู่เจ้าเป็นความฮัก มีหมู่เจ้าเป็นความอบอุ่น ตั้งแต่มื้อหมู่เจ้าก้าวเข้ามามื้อแรก พ่อกับแม่ก็ได้เปิดใจฮับเอาพวกเจ้ามาเป็นลูก ถึงแม้นว่าหมู่เจ้าสิอายุน้อยหรืออายุหลายก็ซ่าง มาอยู่หม่องนี้ พ่อก็ถือว่าหมู่เจ้าน่ะเป็นลูกของพ่อเบิดทุกคน บ่แม่นว่ามาแล้วอายุได้ใหญ่ขึ้นมาว่าเป็นน้อง น้องก็จริงอยู่ แต่ว่าในความรู้สึกของพ่อผู้นี้ มองเป็นน้องทุกคน ลูกทุกคน หลานทุกคนเป็นลูก บ่ได้มองเห็นเป็นนักร้อง บ่ได้มองเห็นเป็นอันอื่นอันไกล บ่ได้มองเห็นว่าเป็นน้องธรรมดา แต่ว่ามองเป็นลูกหมดทุกคน บ่ว่าสิเป็นเจี๊ยบ บ่ว่าสิเป็นเค บ่ว่าสิเป็นไอ้ บ่ว่าสิเป็นธิดาลา บ่ว่าสิเป็นปรารถนา หรือบ่ว่าสิเป็นไผที่เข้ามาอยู่ในนี้ พ่อฮักพ่อแพงเบิดทุกคน มื้อนี้ลูกได้เฮ็ดแบบนี้ ก็ถือว่าเซอร์ไพรส์พ่อเนาะ พ่อบ่คิดบ่ฝันว่าลูกสิเฮ็ดแบบนี้ เงินอยู่ในนี่อาจสิบ่หลาย แต่ว่าพ่อสิเก็บรวบรวมไว้ ที่พ่อบอกว่าสิสร้างเวทีไว้ให้ พ่อก็สิสร้าง แต่ว่าเงินตรงนี้พ่อสิขออนุญาตลูกทุกคนเก็บไว้ ถ้าซื้อที่เป็นทางเข้ามา มาเฮือนไทเฮา พ่อไทเฮาบ่ได้ย่างไกล เพราะอีกบ่กี่มื้อเพิ่นก็สิปิดเส้นทางเฮาแล้ว อีกบ่ถึง 10 มื้อ เส้นทางเฮาสิเที่ยวบ่ได้แล้ว เฮาก็สิได้ย่างเอาเด้บาดนี้ลูก สิได้ย่างไกลจักหน่อยประมาณ 700-800 เมตร ที่เฮาสิย่างโค้งเอา หม่องจอดรถจอดลาเฮาก็บ่ทันมี เฮาก็ต้องเก็บหอมรอมริบจากนี้ไปฮอดเดือนมีนา ที่เจ้าของที่ที่เพิ่นสิขายนี่เพิ่นให้โอกาสเฮา พ่อก็สิพยายามเก็บ พยายามซื้อที่แปลงนี้ให้เป็นที่เป็นทางเข้ามาบ้านเฮาให้ได้ เพื่อลูกทุกคนสิได้บ่ย่างไกล เอา ถือว่ามื้อนี้พ่อก็บ่มีหยังหลาย ให้ฮู้ว่าพ่อฮักทุกคน ฮักส่ำกัน บ่มีผู้ใดพิเศษกว่าไผ ลูกทุกคน พ่อฮักทุกคน แล้วต่อจากนี้ไป ขอให้เข้าใจพ่อคนนี้ว่า บางครั้งพ่ออาจสิดุสิด่า อาจสิฮ้าย เนื่องจากว่าพ่ออยากให้ลูกเนี่ยเป็นอย่างที่พ่อต้องการ นั่นก็คือเป็นบุคคลที่มีค่า เป็นบุคคลที่มีความสำคัญ เป็นบุคคลที่มีคุณงามความดี และเป็นบุคคลที่หลายๆ คนอยากมาเป็น ห่าลางเทื่อลูกร้องเพลงบ่ได้ดังใจพ่อ พ่อก็ฮ้าย ก็เป็นเรื่องธรรมดา อย่าถืออย่าซาพ่อ เพราะว่าพ่อคนนี้ฮักลูก อยากส่งลูกให้ถึงฝัน อยากพาลูกย่างให้อย่างปลอดภัย บ่ให้ลูกเต้าทุกคนเนี่ยต้องเจอภยันอันตราย เจอมรสุมต่างๆ อย่างที่พ่อเจอมาเนี่ย พ่อก็รับเอาเบิดทุกอย่าง บ่ให้ลูกต้องมาทุกข์มาหมองนำ พ่อกับแม่สองคนนี่รับเอา ถึงแม้นว่าสิเจ็บสิปวดส่ำใดก็ยิ้ม อดทนอดกลั้นได้คือเก่า บ่มีอิหยังที่สิเกินคำว่าพ่อกับลูก พ่อแม่ลูกไปได้เนาะ ก็ขออำนวยอวยพรให้ลูกเบิดทุกคนของพ่อเนี่ย มีแต่ความสุขความเจริญจากนี้ต่อไป ขอให้โด่งให้ดัง ขอให้มีชื่อเสียง มีงาน มีเงินเข้ามา ขอให้เป็นที่พึ่งพาอาศัยของพ่อของแม่ สืบจากมื้อนี้ต่อไป ขอให้สิ่งศักดิ์สิทธิ์ทั้งหลายที่สิงสถิตในสากลโลกแห่งนี้ จงอำนวยอวยพรให้ลูกพ่อทุกคน มีอายุ วรรณะ สุขะ พละ มีสิ่งที่ดีงาม และก็โดยเฉพาะความดัง ความดี ความเด่น ให้มีงาน มีเงิน ให้เป็นสิ่งที่ลูกทุกคนที่ลูกทุกคนต้องการ ก็ขอให้สมมุ่งมาดปรารถนาเด้อ สาธุ บัดนี้ เอาให้พ่อหวังเว้าจักหน่อยเด้อ พ่อหวังเด้อ ฮะ เอาเว้าจักหน่อย พ่อหวังเว้าจักหน่อย เอา พ่อหวังเว้าจักหน่อยเนี่ย อวยพรให้ลูกให้หลาน มื้อนี้ถือว่าเป็นวันพ่อ มื้อนี้ก็ขอให้ลูกให้หลานทุกๆ คนนี่ล่ะ ให้มีแต่สุขภาพแข็งแรง ให้โด่งให้ดังเด้อ อยากเป็นนักร้องก็ให้ฝันให้เป็นจริง ให้ถึงจุดหมายปลายทางที่ความตั้งใจไว้นั่นล่ะ ให้มีแต่คนฮักคนหอม ให้มีแต่การแต่งงานหลั่งไหลเข้ามา เอาส่ำนี้ล่ะ บ่มีคำ เอ้า พ่อใหญ่ไหม เว้าจักหน่อยเนี่ย พ่อใหญ่ไหม เอ้า ผู้ใหญ่ตึง เว้าจักหน่อยเนี่ย ครับ เป็นสิ่งที่ภูมิใจนะครับ ก็บ่นึกบ่ฝันว่าหลานน้อยน้องสุดาลาวนะครับ ก็สิได้สร้างสิ่งเหล่านี้เกิดขึ้นโดยพริบตานะครับ ก็บ่นึกบ่ฝันกับพี่มังกรของพี่สุดาลาว กับน้องสองคน ผู้ตานี่ก็นั่งเบิ่งอยู่ว่าสิเฮ็ดอิหยังนะครับ เอาเก้าอี้สามตัวสี่ตัวมาตั้ง แต่ละแล้วสิ่งที่ดีงามนะครับ ในมื้อนี้ก็ถือเป็นว่าเป็นวันกตัญญู เป็นวันกตัญญูแห่งชาติก็ว่าได้นะ เป็นวันของลูกหลานน้องนุ่ง ลูกเต้า เป็นลูกเป็นหลาน ครับผม พ่อใหญ่สมัย พ่อใหญ่ศรีตึงเนี่ย ภูมิใจแทนคุณแม่อรุณ คุณตาสมหวัง คุณพ่อผู้ คุณแม่พึ่ง ในมื้อนี้เป็นที่สุดนะครับ เป็นสิ่งที่ดีงามที่สุดนะครับ สำหรับมื้อนี้เป็นวันกตัญญู เป็นวันกตัญญู วันแห่งชาติ สิ่งที่ดีงามคือ สิ่งที่เห็นได้ชัดเจนก็คือน้องธิดาลาวแสดงถึงความกตัญญูกับพ่อกับแม่ ถึงแม้ว่าพ่อผู้แม่พึ่งสิบ่เป็นพ่อ แท้จริงในสายเลือด แต่แล้วก็รักด้วยความรักด้วยความห่วงใยนะครับ ของน้องธิดาลาว ทางผมนี่ก็ถือว่าเป็นคุณตานะครับ ถือว่าเป็นคุณตาของน้องธิดาลาว ก็ขอรับเอาไว้ในอ้อมอกอ้อมใจ ในอ้อมกอดในการดูแลน้องธิดาลาวให้ดีที่สุดนะครับ ไปถึงฝันตามที่ความฝันน้องธิดาลาวได้หอบฝันข้ามโขงมา ฉะนั้นแล้วกับผมก็ขออำนวยอวยพรให้น้องธิดาลาวตามความฝันนี้ให้ฝันนั้นเป็นจริง ให้เป็นสิ่งที่ดีงามในระหว่างสองประเทศนะครับ พาพ่อแม่พี่น้องระหว่างสองประเทศจงมีแต่ความสุข ความเจริญนะครับ ก้าวหน้ารุ่งเรืองในหน้าที่ในการเป็นศิลปินที่จะโด่งดังไปในข้างหน้า ก็อยู่ที่พ่อแม่พี่น้องที่ให้แรงเชียร์แรงใจกับน้องธิดาลาว ก็ขอฝากไว้ และน้องไอซ์ ศรีวิไล น้องวิไลวรรณ แสงเพชรนะครับ เค ศรีวิไลครับ นี่คือทีมงานของครอบครัวศรีวิไล ก็อยู่ในความอบอุ่น ก็ขอฝากเอาไว้นะ เป็นสิ่งที่ตาที่ภูมิใจที่สุดสำหรับในการแสดงออกถึงความมีน้ำใจในกตัญญูในวันนี้นะครับ ก็ขอให้น้องจงโด่งดังประสบความสำเร็จนะ น้องธิดาลาวนะ อ่ะ พ่อโก้กับแม่รุ่นมาเลย พ่อโก้กับแม่รุ่นมาเลย มาบอกได้ไหม อ่ะ พ่อโก้ด้วยมา แม่รุ่นมาด้วยมา เอาเร็ว แม่รุ่นไป แม่รุ่น อ่ะ พ่อโก้มาก่อน พ่อโก้มาก่อนนะ อ่ะ มื้อนี้ถือว่าเป็นวันพ่อเนาะนะครับ เป็นวันพ่อที่ลูกทุกคน คือเนี่ย อย่างเจี๊ยบเนี่ยก็เป็นน้องเป็นนุ่งก็จริงนะ แต่ว่าพ่อผู้คนนี้เนี่ยฮักส่ำลูกครับ ฮักแพง ฮักถือว่าเป็นลูกเป็นเต้าคนหนึ่งครับ ถึงแม้ว่าอายุบ่ห่างกันหลายดอก แต่ว่าก็ฮักเป็นลูก อย่างเคจั่งซี้ครับ ก็ฮักเป็นลูก บ่แม่นว่าฮักส่ำน้องส่ำนุ่งเด้ ฮักเป็นลูก ในมื้อที่พ่อคนนี้เนี่ยบ่มีผู้ใด แต่ว่าลูกเหล่านี้เนี่ยยังบ่ถิ่มบ่ปาเนาะ นะครับ ก็ถือว่าเป็นความฮักความแพง เป็นความกตัญญูฮู้คุณที่ลูกทุกคนมอบให้ ก็ถือว่าพ่อกับแม่นี่ถือว่าโชคดีอยู่ ที่ลูกบ่ถิ่มบ่ปาคือกันเนาะ นะครับ โดยเฉพาะพี่น้องทางออนไลน์เฮานำนั่นล่ะนะครับ ที่ซอยพยุงซอยอุ้มชูกัน อ่ะ พ่อโก้มีหยังบอกจักหน่อยในกับลูกกับเต้าเนาะ เอา ในโอกาสวันพ่อเนาะ ครับ ก็เป็นตัวแทนพ่อผู้หนึ่งคือกันนะครับ ก็ขออำนวยอวยพรให้ลูกของพ่ออยู่ดีมีแฮง ถือเป็นลูกทุกคนเลยนี่ ถือลูกพ่อโก้ อยู่ดีมีแฮง ให้มีแต่ความโชคดี ให้พบพ้อสังคมที่ดีครับ ให้มีอนาคตที่ดี แล้วก็ให้มีการงานการเงินที่ดี คิดแต่แนวดีๆ ให้พ้อแต่แนวดีๆ ครับ นับแต่มื้อนี้เป็นต้นไปครับ ให้ทุกคนประสบความสำเร็จ ดังที่พ่อเคยเห็นเคยพ้อมาแล้วนะ ความประสบความสำเร็จนี้จะเกิดขึ้นกับหมู่เจ้าได้ ก็มื้อนี้พ่อผู้เป็นผู้สร้างผู้ปั้นหมู่เจ้าแล้ว คิดว่าบ่โดนบ่นาน ความสำเร็จคงจะเกิดขึ้นกับหมู่เจ้าแน่นอน แต่ว่ามื้อนี้ก็คิดสิ่งใดขอให้สมปรารถนา เอา พ่ออำนวยอวยพรแค่นี้ละ อยู่ดีมีแฮง ฮักแพงทุกคนเด้อ สาธุ เอ้า ยายรุ่นบัดนี้ ยายอรุณเนี่ยบัดนี้มา ให้ยายอรุณอวยพรให้ลูกหลานเลย บ่เป็นหยังดอก เอานั่นล่ะ หมู่เจ้าเว้าแล้วก็แล้วดอก เอาซั่นบ่ ยายเพชรเด้ มีหยังอวยพรให้ลูกหลานบ่ ยายเพชรก็ได้ มา ย่างมา ยายเพชรมาพี่ มาทางนี้ เอามาเนี่ย ยายเพชรมา จริงบ่ได้ เขาล็อกไปเรียบร้อย ลุกไปไสก็บ่ได้ตอนนี้ หมายโอกาสที่พระอริยสงฆ์ ตามข่าวตามข่าว เอาไมค์ให้ยายเพชรเว้าแหน่ ค่ะ ในโอกาสวันมื้อนี้เป็นวันดีเนาะ ค่ะ ยายเพชรก็มีความสุขที่ได้เข้ามาอยู่บ้านศรีวิไลนำ แล้วก็เห็นการเจริญเติบโตของลูกๆ หลานๆ ทุกคนในมื้อนี้นะคะ ยายเพชรก็ขออวยพรอำนวยชัยให้ลูกๆ ทุกคน อ้ายเค แม่เจี๊ยบ น้องธิดาลาว น้องไอซ์ น้องปรารถนานะคะ ที่บ่ได้มาอยู่ในเวทีมื้อนี้นำกัน ก็ขอให้มีแต่ความสุขความเจริญ ให้ชื่อเสียงโด่งดังก้องฟ้า ให้งานหลั่งมาไหลมา เงินทองหลั่งมาไหลมา สุขภาพร่างกายแข็งแรง คิดหวังสิ่งใดก็ขอให้สำเร็จดังมุ่งมาดปรารถนา สิ่งที่กตัญญูของลูกๆ ที่ได้ทำขึ้นในวันนี้ ก็ขอให้ส่งผลให้ลูกๆ ทุกคน ให้มีแต่ความสุขความเจริญรุ่งเรือง คิดหวังสิ่งใดก็ขอให้สมดังปรารถนาทุกสิ่งทุกประการเด้อ สาธุ สาธุ เอาลูกเอ้ย โอ้ พ่อก็เซอร์ไพรส์เติบอยู่ มื้อนี้บ่คิดว่าลูกสิเฮ็ดจั่งซี้เนาะ เอา เว้าตรงๆ กับพี่กับน้องครับ เงินทิป เงินได้พวงมาลัยหยังต่างๆ พ่อแม่บ่เคยแตะของลูกจักบาทจักกีบครับ เอาให้เบิด แต่มื้อนี้ลูกได้มาพากันโฮมมา จักบาทบ่ฮู้บุ มื้อนี้ลูกพากันโฮมมา นับบ่เป็น ลูกพากันโฮมมาครับ เห็นพ่อแม่ลำบากหลาย ลูกก็อยากซอย ก็พ่อกับแม่ก็สิเก็บไว้ โฮมไว้ ไว้ถ้าซื้อที่เพิ่นเป็นทางย่างเข้ามาเนาะ พอได้ย่างเข้ามา คันถ้าหากว่าบุญเฮามี ผลาเฮามี เฮายังสิซื้อได้ แต่ว่าพี่น้องทางออนไลน์เพิ่นก็มีความเมตตากรุณาบ้านศรีวิไลเฮาคือกัน ให้ความอบอุ่น ก็ขอบคุณผ่านตรงนี้ไปหาพี่น้องทางออนไลน์นำ แล้วก็ขออวยพร ในฐานะวันพ่อ ขอเป็นตัวแทนของพ่อคนหนึ่งที่มีลูกมีเต้าอยู่ในบ้านศรีวิไล แล้วก็ถือว่าผู้บางคนเนาะ อายุน้อยกว่า อายุรุ่นลูกก็ถือว่าเป็นลูก อายุน้อยกว่าก็ถือว่าเป็นน้องเป็นนุ่ง อายุส่ำกันก็ถือว่าเป็นหมู่เป็นเสี่ยว เหยเกยฮัก อายุหลายขึ้นมาก็ถือเป็นป้าเป็นลุง อายุหลายขึ้นไปก็ถือเป็นพ่อเป็นแม่ มื้อนี้ผู้ศรีวิไลครับ ขออำนวยอวยพรผ่านตรงนี้ไป ขอให้สิ่งศักดิ์สิทธิ์ทั้งหลาย ที่สิงสถิตในสากลโลกแห่งนี้ อำนวยอวยพรให้พี่น้องทางออนไลน์ของครูบาผู้เนี่ย มีแต่ความสุขสวัสดี ปรารถนาสิ่งใดให้สมดังปรารถนา อย่าเจ็บอย่าไข้ ให้มีแต่เงินมีแต่ทอง ให้ร่ำรวย คิดสิ่งใดให้สมหวังดังปรารถนาทุกๆ อย่างเด้อ ขอให้สิ่งศักดิ์สิทธิ์รับรู้ เอา บาดนี้ลูกทุกคน มื้อนี้พ่อบ่ฮู้ดอกว่ามีจักบาท แต่พ่อฮู้แค่ว่ามื้อนี้มันเกินกว่าคำว่าพ่อสิภูมิใจ มันเกินความภูมิใจของพ่อไปแล้วตอนนี้นะครับ สำหรับลูกทุกคนเนาะ บาดนี้ก็คือจากนี้ไป ขอให้หมู่เจ้าตั้งอกตั้งใจในการเฮ็ด ในการทำ ขอให้หมู่เจ้าทำงานอย่างมีความสุข ทุกๆ อย่างเนี่ย ความสุขให้อยู่กับพวกหมู่เจ้า ถ้าหากเกิดความทุกข์ พ่อแม่สิรับไว้เอง ให้หมู่เจ้ามีแต่รอยยิ้ม อย่ามีความเศร้าความหมองในหัวอกหัวใจ ให้ฮักกันแพงกันจากนี้ต่อไปเด้อ ผู้ใหญ่ก็ให้เบิ่งผู้น้อย ผู้น้อยก็ให้เกียรติผู้ใหญ่ ให้ฮักกันแพงกัน ถึงแม้นว่าเฮาบ่แม่นลูกพ่อแม่เดียวกัน แต่เฮาก็สิฮักกันเหมือนพ่อแม่เดียวกัน เฮาสิฮักสิแพงกัน สิเกื้อหนุนกัน สิจุนเจือกัน สิโอบอุ้มกัน สิมอบความอบอุ่นให้กัน เปรียบเสมือนลูกพ่อแม่เดียวกัน จากมื้อนี้เป็นต้นไป พ่อแม่ฮักหมู่เจ้าหลายเด้อ สาธุ เอาแม่มีหยังบอกพ่อแม่น่ะ เอาคือหมู่นั่นล่ะ เอาคือหมู่เนาะ พากันเจริญนะลูกเด้อ พากันเจริญมั่นคงจากนี้ต่อไปก็ได้ ให้ได้ขึ้นร้อยเท่า บ่แม่นน้องนะลูกเอ้ย ถือว่าเป็นลูกเป็นเต้าคนหนึ่งเด้อ เอาเก้คือกัน เอาล่ะ พากันตั้งอกตั้งใจ เอาให้ลูกได้ขึ้นร้อยเท่าพันเท่าเด้อ ให้มา บ่เอาดอกร้อยเท่าพันเท่า ให้เอาหลายกว่านี้เป็นล้านๆ เท่า ให้ได้หลายกว่านี้เป็นล้านๆ เท่า โอ้ย ขอบคุณพี่น้องเด้อนะครับ ขอบคุณพี่น้องมอบหัวใจรัวๆ มาคือกันพี่น้องก็ได้ เอา ขอให้โด่งให้ดังนะลูกเด้อ มีเงินมีทอง บาดนี้จากนี้ต่อไปนี่ คิดหวังสิ่งใดให้สมดังที่เจ้าหวังเด้อ ธิดาลาวก็ได้ ไอ้ก็ได้ เจี๊ยบ ที่ปรารถนานำเนาะ นะครับ คิดหวังสิ่งใดให้สมดังปรารถนา บัดนี้ เอ้า มีแต่ความม่วนความซื่นบัดนี้ลูกเอ้ย ดนตรีมา ดนตรีมา จังมันมาเกาหลีกันแล้วครับ พี่แอนร้องช่วยกัน เพราะน้องก็บ่ทันแก่ เปิดให้ลูกหลานก็ได้ ค่ะ เพลงดังๆ ขอบคุณ ปังๆ เตรียมก็ได้ ขอบคุณค่ะ ขอบคุณนะ โอ้ หัวใจรัวๆ มาเต็มเลย ขอบคุณนะคะ วันนี้นะคะ สุขสันต์วันพ่อนะคะ เป็นวันโงเ่เฮงบ่ วันหยังก่อน วันดี วันดี วันดีแล้วก็เป็นวันพ่อพร้อมนะคะ น้องธิดาลาวกะ อันบ้านศรีวิไลเฮากะ ใครจะเอาออกให้พ่อเลย อุ้ย ว่าขันก็พอครับ มารีวิวนะคะ มีชื่อใครบ้าง ชื่อใคร แม่จิ๊บ แม่เจี๊ยบ ศรีวิไล แม่เจี๊ยบ แม่เจี๊ยบ ไอซ์ ไอซ์ ศรีวิไล ธิดาลาว ศรีวิไล โอ้ย ว่าให้มันชื่อเจ้าของเลย มังกร กะ เฮ้ย สะ เฮ้ย อาจ กร ละดาดา อัง เขาคือว่ามีชื่อสิทธิครับ อันเมื่อกี้ที่อ้ายก็อ่านว่าสกากาดเกิน เอ้า คือบ่มีชื่อสิทธิ พี่บ่ได้เขียนเด้ ว่าที่พี่บ่อยู่ไสวะ